ธรรมอันพระอริยเจ้าจะต้องถึงสี่ประการ ประเสริฐกว่าสัจจะทั้งหลายนะครับ ควรที่สิถึง คือธรรมที่ควรที่สิถึง สี่ประการ ประเสริฐกว่าสัจธรรมทั้งหลายนะครับ วิราคะธรรมประเสริฐกว่าธรรมทั้งหลาย พระตถาคตผู้มีใจนะครับ ด้วยว่าท่านทั้งหลายดำเนินไปตามทางนี้แล้ว สิทำที่สุดแห่งทุกข์ได้ พุทธเจ้าว่า เฮาทั้งหลายก็สิพ้นทุกข์ได้นะ เฮาได้ทราบสัจธรรมที่เป็น มีมิจฉาทิฏฐิย่อมละอายเพราะวัตถุอันบุคคลบ่พึงละอาย ย่อมบ่ละอายเพราะวัตถุอันบุคคลพึงละอาย ย่อมไปสู่ทุคติ สัตว์ทั้งหลายผู้ถือมั่นมิจฉาทิฏฐิ ผู้มีปกติ